মাঝে ভন্ডামি যা গান, সারা গাইলা। আইলা না রে লেমটা বাবা আমার বাসরে। তান লেমটা বাবা আইয়া কিতা করতা, গুতাইতা নি আইয়া? হাজার লাখ লাখ টেকা মোমবাতি জ্বালাইয়া ডিপি বানাই। কুনু কাম ছাড়া। ই পয়সাগুন ফকিররে দিলে অয়তো ফকিরর এক বেলার খানি অইতো আছে। গাঞ্জা খাইন, মদ খাইন, বেটাইন বেটিন নাচানাচি করইন, মাঝখানো পীর সাবরে থইয়া খালি খাই। মাইকে বুঝা যায় পীর সাবর ভিতরে আল্লায় খালি কুতকুতি কররা। আমার ভাই অকল বন্ধু, যত ফেতনা সারা আমরার দেশো অইছে। মাতইন না? যত ফেতনা সারা আমরা। দিত উরুস মুবারক, দিছে পোস্টারো উরুস মুবারক, ব্যানারো লেখছে উরুস মুবারক। উরুস মুবারক তো বালা জিনিস, কিন্তু বর্তমান প্রচলিত উরুস নামে যে একটা, ওইগু উরুসর কুনু জাতও নাই। ইগু অইলো দুমদাম মাটিয়া উরুস। মাতইন না, ইগু কি জাত উরুস? মাততা নায় আপনারা, কি জাত উরুস? মাটিয়া উরুস বাবাই। আরুজুন শব্দ তনে উরুস। আরুজ শব্দ কিতা? কান তনে আইছে, জানইন নি? জানইন নি? একজন জান্নাতি মানষরে যখন কবরো নিয়া রাখা অয়, তখন কবরর সওয়াল অয় তিনটা। কয়টা? মান রাব্বুকা ওয়া মা দীনুকা, মান হাযার রাজুল। মাতইন না? যখন আল্লার বন্দায় জবাব দিলাইন, আমার রব আল্লাহ, রব্বুনা আল্লাহ, দীনি আল ইসলাম, হাযা মুহাম্মাদুর রাসূলুল্লাহ, যখন জবাব দিলাইন, তখন একটা গায়েবী আওয়াজ অয়, "সাদাক্তা আবদি, আমার গুলামে যা কইছে সত্য কইছে।" কউক্কা সুবহানাল্লাহ। ই আওয়াজটা কার পক্ষ তনে আয়? কউক্কা কার পক্ষ তনে? আল্লার পক্ষ তনে আয় যে আমার গুলামে যা কইছে সত্য কইছে। আমার গুলামর শরীর তনে দুনিয়ার কাপড় খুলো, জান্নাতি লেবাস লাগাইয়া দেও। না বা সাব অকল জুরে কউক্কা সুবহানাল্লাহ। বন্দার শরীর তনে দুনিয়ার কাফন খুলা অইযায়, আর ফিরিস্তা অকলে জান্নাতি লেবাস পিন্দাইয়া দেইন। জুরে কইন সুবহানাল্লাহ। আল্লার পক্ষ তনে আওয়াজ আয়, আমার বন্দার কবরর মাঝে জান্নাতর পরশ বিছাইয়া দেও, জান্নাতি বিছনা করিয়া দেও। জুরে কইন সুবহানাল্লাহ। কবর তনে জান্নাত পর্যন্ত একটা রাস্তা করিয়া জান্নাতি বাতাস চালু করিয়া দেও। না বাবা, এন বড় করি কউক্কা সুবহানাল্লাহ। এর বাদে আয় একটা আওয়াজ, আল্লার বন্দারে ই সময় গিয়া ফিরিস্তা অকলে যে সময় জান্নাতি লেবাস পিন্দাইয়া দিলাইন, যে সময় আল্লার বন্দারে আরামর বিছনাত হুতাইয়া দিলাইন, যে সময় জান্নাত তনে একটা রাস্তা করিয়া কবর পর্যন্ত জান্নাতি বাতাস চালু করিয়া দিলাইন, তখন আল্লার পক্ষ তনে আওয়াজ আয়, নাম, নাম। নাম মানে কিতা? নাম মানে ঘুম। নাম মানে কিতা? ঘুমাও। কানাউমাকাল আরুস। এমন ঘুমানি ঘুমাও, দুলহা দুলহি, কইন্যা নৌশা, বাসর রাত্রিতে যে আনন্দর ঘুমো পড়ে, ও আল্লার বন্দা, তুমি সেই আনন্দর ঘুমো পড়ি যাও। জুরে কইতা নাইন সুবহানাল্লাহ। নাম কানাউমাকাল আরুস। অউ আরুস তনে আনছইন উরুস। মানে জান্নাতি আরাম বাড়ার লাগি একজন অলি আল্লার উফাতর তারিখে নেকি দি ইয়াদ করইন, আর অউ নেকি দি ইয়াদ করিয়া যে নেকির কাম করইন, তিলাওয়াতে কুরআন, খতমে কুরআন, দুরুদ শরীফ, মিলাদ শরীফ, জিকির আজকার, সদকা খয়রাত, অতা সারা করিয়া আমরা দোয়া করি যে, "আল্লাহ, তুমার বন্দার কবররে তুমি আরো জান্নাতি আরামে আরো আরাম বাড়াইয়া দেও।" মানে হউ যে আরুস, তাইন জান্নাতি আরামর মাঝে, তাইন যেন দুলহা দুলহি, কইন্যা নৌশার বাসর রাত্রির যে আরামর ঘুমো পড়ছলা, ই ঘুমটা যেন আল্লাহ আরো বেশি আরামদায়ক অইযায়। জুরে কইন সুবহানাল্লাহ। আশা করি বুঝছইন নি? অউ শব্দ তনে আনছইন উরুস। অউ শব্দ তনে আনছইন কিতা? উরুস। উরুস মানে অউ কইন্যা নৌশার বাসর রাত্রির আরামর ঘুমর চেয়ে আরো আরাম। ই আরামটা জান্নাতি আরাম, দুনিয়ার কুনু উপমা দিয়া বুঝাইবার কুনু ক্ষমতা নাই। কিতা করলে ই আরাম বাড়বো? বলে, নেকির কাম করিয়া ই আল্লার অলিরে ইয়াদ করলে। আমার মাত বেশি কঠিন অই যায় নি? আমার মাত বুঝরা নি? এখন যুদি আপনে নেকির কাম বাদ দিয়া মাটিয়া উরুস লাগাইন, মাতইন না দিয়া, গাঞ্জা খাইন, মদ খাইন, বেটাইন বেটিন নাচানাচি করইন, মাঝখানো পীর সাবরে থইয়া খালি খাই, মাইকে বুঝা যায় পীর সাবর ভিতরে আল্লায় খালি কুতকুতি কররা। মাতইন না? আছে নি না নাই? মাতউক্কা, আছে নি না নাই? এর মাঝে ভন্ডামি যা গান, সারা গাইরা। আইলা না রে লেমটা বাবা আমার বাসরে। তান লেমটা বাবা আইয়া কিতা করতা, গুতাইতা নি আইয়া? লা হাওলা ওয়ালা কুওয়াতা। অউ যেন ভন্ডামি, ইতা করিয়া আল্লার অলির সত্যিকার অর্থে নাম অয় না বদনাম অয়? বদনাম অয়। জুরে কউক্কা, কিতা অয়? আর ই আল্লার অলির রুহ খুশ অইলে তো আপনে দোয়া পাইতা, ই কামগুলা করি আপনে তান বদদোয়া পাইবা। কিতা পাইবা? মাতউক্কা, কিতা পাইবা? এরদায় খুব সতর্ক। উরুসর নামে আমরার দেশো যে মাটিয়া উরুস অয়, ইটা সম্পূর্ণ নাজাইজ। দয়া করি কউক্কা, সম্পূর্ণ, আল্লার দোয়াই জুরে কউক্কা, সম্পূর্ণ নাজাইজ। অউ যেগুইন্তে বিনা কামে মোমবাতি জ্বালাইন, কইন যেন জ্বালাইতো না, কইন যেন জ্বালাইতো না। ইন্নাল মুবাযযিরিনা কানু ইখওয়ানাশ শায়াতিন। অপচয়কারী শয়তানর ভাই, মনো থাকে জানো। কারেন্টর লাইট যুদি একটা থাকে, তে ইনো মোমবাতি জ্বালাইয়া অপচয় করার কুনু অর্থ আছে? মাতইন না কেনে? কুনু অর্থ আছে? হাজার হাজার লাখ লাখ টেকা মোমবাতি জ্বালাইয়া ডিপি বানাই দিছে, কুনু কাম ছাড়া। ই পয়সাগুন ফকিররে দিলে হয়তো ফকিরর এক বেলার খানি অইতো আছে। মাতইন না? বউত এতিমর ফুয়ার বাচ্চার পড়াইতো পারের না, বাচ্চাগুর দুখান বইর পয়সা বাড়িত। হেই তাত নাই, হনো গিয়া ডিপি বড় করের। ঠিক নি না? ঠিক না?